హలో గైస్, వెల్కమ్ బ్యాక్ మై ఛానల్. టుడే టాపిక్ వచ్చేసి మనకి దివాళీ ఈవెంట్ అయితే స్టార్ట్ అయింది గైస్. మనం టైం చూసుకున్నట్టు అయితే 4:55 అవుతుంది గైస్. ఇప్పుడైతే మనకి దివాళీ ఈవెంట్లు అయితే స్టార్ట్ అయినాయి గైస్. ఇక్కడ చూసుకోవచ్చు గైస్, మనకి ఇవన్నీ వచ్చేసి చూడండి గైస్. ఇది ఎయిర్ డ్రాప్, లూబీ అంతా చూసుకోండి గైస్. ఏరోప్లేన్ ఈవెంట్ క్యాలెండర్ చూసుకోండి గైస్. ఇది మీకు ముందే చూపించాను గైస్. ఇప్పుడు చూడండి గైస్, లోనుల్ ఫన్ 3 ఓపెన్ అంట గైస్. మీకు ముందే చెప్పాను కదా గైస్ వస్తుందని. లెవెలప్ షాప్ గైస్ మనకి ఇక్కడ రేఖల కట్ట అండ్ 70 లెజెండరీ గన్ స్కిన్ అయితే మనకి పర్మనెంట్ రాబోతుంది గైస్. ఇక్కడ చూడండి గైస్, అట్లే పారాషూట్ కొన్ని క్రియేట్స్ కొన్ని రాబోతున్నాయి గైస్. చూసుకోండి గైస్ స్క్రీన్ పైన. ఈ బండిల్ అయితే మనకి పర్మనెంట్ రాబోతుంది గైస్ ఫ్రీగా. మనకి November 4th అయితే మనం ఇది 60 minutes ఆడితే మనకి అమౌంట్ అయితే ఫ్రీగా రాబోతుంది గైస్. ఇంకా కొత్తగా వచ్చింటే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ గైస్. బై బై, టాటా, సీ యూ.